미스터트롯 3이 시작된 이후 수많은 참가자들이 저마다 강렬한 퍼포먼스와 열정을 쏟아내며 시청자들의 눈과 귀를 사로잡고 있다. 그 중에서도 유독 돋보이는 존재가 있으니 바로 트로트를 위해 태어난 목소리로 불리는 김용빈이다. 최근 방송과 대국민 투표에서 연이어 1위를 거머쥐며 무서운 상승세를 이어가는 그의 모습은 가히무적이라 해도 과언이 아니다. 이제 팬들은 말한다. 김용빈에게 남은 건 단 한 번의 재채기뿐이다. 그가 살짝 기침만 해도 우승 트로피가 굴러 들어올 지경이다. 라며 농담 반, 확신 반의 열광을 표출하고 있다. 그러나 이 모든 영광의 퍼레이드도 마냥 손쉽게 이루어진 것은 아니다. 화려한 스포트라이트 뒤에는 수많은 오디션 무대를 통해 갈고 닦은 실력과 눈물겨운 노력이 숨어있다. 그리고 무엇보다 진성이라는 트로트계의 또 다른 거장이 내놓은 극찬이 지금의 김용빈을 더더욱 빛나게 만든다. 그 친구에게 남은 1%의 실패 가능성은 이제 아무것도 아니야. 내 눈에는 이미 완성된 트로트 스타다. 라는 진성의 한마디는 시청자들의 마음에 강력한 확신을 심어주기에 충분했다. 한 번의 실수도 없다. 김용빈이 이토록 뜨거운 지지를 얻고 있는 가장 큰 이유는 그의 무결점 무대 때문이다. 물론 방송 프로그램이기에 편집된 모습이나 드라마틱한 서사를 위해 제작진이 노력하겠지만 결국 무대 위에서 보여주는 가수 본연의 역량이 없다면 시청자들은 쉽게 등을 돌린다. 그런데 김용빈은 대중과 전문가 앞에서 단 한 번도 실망스러운 무대를 선보이지 않았다. 완벽한 호흡 무대 위에서 고음 구간을 지날 때조차 흔들림 없는 호흡이 일품이라는 평가다. 마치 공기 반, 소리 반의 교과서를 듣는 듯한 깔끔한 발성은 현장의 음향 감독조차 혀를 내두른다고 한다. 탄탄한 팬덤 오디션 프로그램은 노래 실력뿐 아니라 팬들의 열광도가 중요한 승부 요소다. 그런데 김용빈에게는 이미 초반부터 눈에 띄게 늘어난 팬덤이 존재했다. 대국민 투표에서 매회 1위를 놓치지 않는 비결이 바로 여기에 있다. 이처럼 김용빈은 음악적 재능과 대중적 지지를 동시에 쥐고 있어 어떤 미션이 주어지든 항상 상위권을 유지해왔다. 특히 최근에는 손비나와의 맞대결 무대에서 예기치 않은 패배를 맛보기도 했지만 그조차도 오히려 팬들에게 더 큰 불타는 응원심을 선사하고 말았다. 1% 부족했던 부분은 이제 오히려 그의 매력 포인트가 됐다는 말이 나올 정도로 김용빈의 지지층은 더욱 단단해진 상태다. 진성의 극찬, 그리고 김연자의 트로트 신동 인정. 미스터트롯 3 무대가 전작들보다 한층 업그레이드된 것은 심사위원진 역시 초호화 라인업으로 꾸려졌기 때문이다. 진성, 김연자, 장윤정 등 트로트계의 거장과 스타들이 함께하며 매 순간 날카로운 평가와 따뜻한 격려를 아끼지 않는다. 진성의 한마디 김용빈, 그 아이는 지금 1%의 실패 확률도 없어 보인다. 이제 실패라는 말조차 사치일 정도로 완성형 무대를 보여주고 있다. 김연자의 갈채 처음 노래를 듣는 순간, 아, 이 친구는 정말 트로트를 위해 태어났구나라고 직감했다. 호흡, 발성, 감정 표현까지 어디 하나 흠잡을 데가 없다. 방송 초반부터 말 그대로 트로트 왕가의 축복을 받고 있는 김용빈이지만 그가 걸어온 길은 결코 평탄하지만은 않았다고 전해진다. 무명 시절 행사 무대를 쫓아다니며 쌓은 실전 경험이 지금의 화려함을 만들어냈다. 오히려 그는 과거의 실패와 좌절이 있었기에 오늘을 맞이할 수 있다고 담담히 밝히기도 했다. 그리고 바로 그런 진솔함이 더 많은 대중을 매료시키는 요인이 되었다. 김용빈, 우승까지 단 한 번의 재채기만 남았다고? 온라인 커뮤니티와 SNS에서는 현재 이런 농담이 회자되고 있다. 용빈이가 무대 위에서 기침 한 번만 해도 가산점 100점 들어가는 거 아냐? 라는 식이다. 그만큼 그가 보여주는 무대 하나하나가 레전드로 기록될 만큼 뛰어나다는 의미이기도 하다. 6주 연속 1위의 진가 미스터트롯 3가 시작된 뒤 대국민 온라인 투표에서
김용빈은 6주 연속 1위를 지키며 압도적인 팬덤 파워를 과시하고 있다. 매주 발표되는 순위에서 한두 번쯤은 다른 참가자에게 자리를 내줄 법도 하지만 김용빈은 예외였다. 첫 소절을 녹아내린다. 그의 노래를 듣는 순간 마음이 스르르 녹아버린다는 평이 지배적이다. 대중가요, 트로트, 발라드를 자유자재로 넘나드는 표현력은 이미 아이돌 뺨치는 비주얼과 시너지를 이루어 완벽에 가까운 무대를 완성해낸다. 김용빈의 목소리는 정통 트로트의 맛을 살리되 한편으로는 현대적인 편곡과 테크닉을 자연스럽게 접목시킨다. 덕분에 중장년층은 물론이고 젊은 세대까지 끌어들이는 힘이 있다는 게 전문가들의 공통된 의견이다. 요즘 젊은 트로트 가수들이 많지만 그 중에서도 김용빈은 단연 돋보인다라는 호평이 이어지는 이유가 바로 이것이다. 뜻밖의 패배가 가져온 더 큰 지지. 앞서 언급했듯 김용빈은 완벽에 가까운 무대를 통해 꾸준히 1위 자리를 지켰음에도 손비나와의 한 번의 맞대결에서는 예상 밖의 점수로 패배를 경험했다. 현장에서는 일순간 충격이 감돌았고 시청자들 역시 도대체 어떻게 된 일이냐 며 놀라움을 감추지 못했다. 하지만 이 작은 파동은 결과적으로 김용빈의 팬덤을 더욱 견고하게 만드는 결정적 계기로 작용했다. 아직도 완벽을 향해 간다. 김용빈은 패배 이후 바로 한 번의 결과로 모든 것을 단정 지을 수는 없다. 저도 사람이다 보니 컨디션에 따라 실수가 있을 수 있고 그 또한 제 성장 과정이라 생각한다라는 성숙한 태도를 보였다. 커뮤니티의 폭발적 반응. 온라인상에서는 김용빈 정도 실력자도 패배할 수 있다면 오히려 더 흥미진진해진다. 진짜 포용력 있는 승부사다. 역시 그릇이 다르다라는 찬사가 쏟아졌다. 결국 패배 직후 진행된 다음 투표에서 김용빈은 더 높은 지지율로 1위를 굳건히 유지하는 데 성공했다. 물론 미스터트롯 3회는 김용빈만 있는 것이 아니다. 손비나, 최재명, 춘길, 록담, 남승민, 추혁진 등 개성 강한 참가자들이 저마다의 매력을 뽐내며 치열한 경합을 벌이고 있다. 특히 중저음의 매력이 돋보이는 최재명이나 독특한 무대 콘셉트로 인기몰이를 하는 록담의 존재감도 무시할 수 없다. 그럼에도 불구하고 대다수 전문가와 팬덤은 결국 최종적으로 왕관을 차지할 확률이 높은 건 김용빈이다라고 입을 모은다. 우승 문턱까지 남은 것은 단 한 걸음이 아니라 단 한 번의 재측이라는 농담이 괜히 나온 말이 아니다. 진성이 언급한 1%의 실패는 이제 아무것도 아니다라는 평가는 김용빈의 무대가 매번 100% 그 이상을 보여주고 있다는 뜻이기도 하다. 진성뿐 아니라 김연자, 장윤정 등 쟁쟁한 심사위원들이 한결같이 그의 무대를 극찬하는 이유도 바로 여기에 있다. 감정선의 깊이. 김용빈은 단순히 고음을 잘 소화하거나 트로트 특유의 꺾기를 멋지게 펼치는 것만이 아니다. 곡의 서사를 이해하고 그 서사가 관객에게 자연스럽게 전달되도록 감정을 조율할 줄 안다. 덕분에 청중들은 한 곡이 끝난 뒤에도 깊은 여운에 젖곤한다. 현대적인 감각의 조화. 트로트에 현대적 편곡과 무대 연출을 섞어 중장년층부터 MZ세대까지 포섭하는 데 성공했다. 많은 이들이 트로트의 미래라고 부르는 이유가 바로 이것이다. 이미 김용빈이 나타난 이상 트로트계가 또 한 번 큰 변혁을 맞이할 것이라는 전망이 심심찮게 제기되고 있다. 그의 존재감은 이제 단순히 오디션의 우승 후보를 넘어서 앞으로의 트로트 시장을 어떻게 견인해갈 것인가 하는 지점으로까지 확장되어 있다. 시간이 흐를수록 미스터트롯 3의 무대는 점점 더 치열해지고 다양한 미션과 장르가 등장하면서 참가자들은 매주 새로운 도전을 맞이한다. 김용빈 역시 항상 우승 후보라는 꼬리표가 달려있는 만큼 더 큰 부담과 책임감을 느끼고 있을 것이다. 새로운 미션들의 등장, 듀엣전, 장르전, 콜라보 무대 등 더 복합적인 퍼포먼스를 요구하는 관문들이 남아있다. 김용빈이 여기서도 안정적인 실력과 독보적 매력을 선보일 수 있다면 우승은 더욱 가까워진다. 시청자들의 기대치 상승. 이미
6주 연속 1위를 달성하며 이보다 더 좋을 수 있을까? 라는 말까지 나오는 시점. 김용빈에게는 이제 늘 새로운 레전드를 갱신해야 한다는 압박감이 동시에 작용한다. 하지만 오디션은 결국 일시적인 무대일 뿐 그의 노래 인생은 그 이후가 더 중요하다. 다수의 제작자와 프로듀서들이 김용빈을 주목하고 있으며 벌써부터 가요계에 새로운 지각 변동이 일어날 것이라는 관측이 나오는 만큼 미스터트롯 3이 끝나자마자 그의 활동폭은 상상을 초월할 것으로 보인다. 방송이 진행되는 동안 김용빈은 매 무대마다 자기만의 음악적 세계를 확장해왔다. 처음에는 단순히 비주얼이 괜찮은 참가자쯤으로 주목을 받았지만 곧이어 폭발적인 가창력과 깊은 감수성, 안정된 무대 매너로 단숨에 시청자들의 마음을 사로잡았다. 이어진 팬덤의 전폭적인 지지, 심사위원들의 아낌없는 호평은 그를 기적의 사나이로 끌어올렸다. 진심 어린 소통 오디션에서 가장 중요한 것은 대중과의 교감이다. 김용빈은 무대 뒤 인터뷰에서도 언제나 겸손한 자세와 솔직한 감정을 드러내며 팬들과의 신뢰를 쌓았다. 민심은 전신 미스터트롯 3가 거듭될수록 대국민 투표의 비중은 절대적으로 커진다. 그리고 지금의 민심은 한 목소리로 김용빈을 외치고 있다. 단 한 번의 재치기로 모든 것을 결정지을 수 있다는 이과장된 표현은 오히려 그의 우승 가능성이 그만큼 높다는 말의 다른 형태일 것이다. 김용빈이 최종적으로 왕관을 쓸지 아니면 예상치 못한 반전이 일어날지는 결국 마지막 무대가 열릴 때까지 알 수 없다. 그러나 한 가지 확실한 사실은 무대가 끝나도 김용빈의 노래 인생은 이제부터가 진짜 시작이라는 점이다. 지금까지 살펴본 이야기처럼 김용빈은 그야말로 미스터트롯 3을 압도하는 최강자 중 하나이며 이미 미래 트로트계를 주도할 차세대 스타로서 손색이 없다. 그의 가창력과 무대 장악력, 그리고 무엇보다 진솔한 인간미가 맞물려 만들어내는 김용빈 신드롬은 앞으로도 계속될 전망이다. 진성이 말한 1%의 실패 가능성마저 사치라는 문장처럼 김용빈은 이미 자신을 증명해냈다. 이제 남은 것은 단 한 번의 재채기로도 황금빛 트로피를 움켜쥘 것 같은 마법의 순간뿐이다. 과연 그가 언제 어떻게 우승의 불꽃을 터뜨릴지 우리 모두 숨죽인 채 지켜볼 일이다. 이상으로 미스터트롯 3 김용빈 영광까지 단 한 번의 재채기만 남았다. 진성의 극찬 1%의 실패는 이제 아무것도 아니다. 라는 타이틀로 전해드린 소식이었다. 프로그램의 끝이 다가올수록 더욱 치열해지는 경쟁과 강력해지는 무대들 속에서 과연 김용빈은 마지막까지 그 빛을 놓치지 않을 수 있을까? 뜨거운 관심으로 지켜보며 우리 모두 그 역사적인 순간을 함께 맞이해보자.